無論係鹹菜、覆菜，也係鹹菜乾，講係客家料理當中盡受人歡迎个，應該大家都當認同。毋過你知無，這兜係用芥菜做个。因為滷个時間、燥濕个程度無共樣，故所有無共樣个名仔。新竹新埔大墩山食農體驗園區，打幫食農教育，帶等民眾來體驗弄鹹菜、滷鹹菜个過程，完整認識芥菜个生命歷程。 然後顏色變深之後呢，我們就可以把呢芥菜呢放到甕裡面。 台項个工作人員紹介芥菜个技術，對現做个芥菜滷做鹹菜，再過入甕保存个覆菜，毋單止解說，還分大家人來體驗。民眾興剉剉仔上去弄，體驗弄鹹菜、滷芥菜个過程，蓋多人就係第一擺體驗，應講蓋奇妙。 第一次，人生第一次，蠻有趣的，因為沒有這樣的體驗過，然後在採的過程會感受到青菜噗噗噗噗噗的脆感，我覺得挺有趣的。因為我覺得這種傳統的醃菜啊，是現在人都不會，我們這一代都沒有學到。然後我覺得農會辦這樣的食農教育啊，讓我們可以體驗老一輩們醃菜的這些技能，我覺得很好。 好，手上去。好，來。引導幼稚園个細人仔上去弄，一等在芥菜項弄到游來游去，搞到真蠻痛。 菜，鹹菜。 那你覺得好玩嗎？ 好玩又不好玩。 怎麼說？為什麼？ 因為我一開始不想要去，後來覺得很好玩。感覺濕濕滑滑，破掉的感覺，袋子破掉的感覺。 這係小朋友第一擺參加兩日个活動，那孩子們都很興奮，然後也是第一次，那他們早上就很期待，那我們昨天就有練習採採採，那孩子都好喜歡，對，然後非常非常的開心，因為我們可能參加這個活動，讓孩子體驗不一樣的課程。 新竹縣政府為著推廣客家文化同在地特色，規劃个六條客庄主題遊程，透過食農教育，展現客家庄恁豐富个食材文化同農業內涵。 我們規劃的六條路線分別是新埔，然後竹東、北埔、寶山、芎林以及峨眉六條路線。 藉由食農教育的這樣的帶領，能夠從小孩到大人都能夠把他帶到我們的社區，帶到我們的這樣的一個產業，讓大家認識這些農產品之後，能夠認同它的價值。 打頭陣个就係這場在新竹新埔大墩山食農體驗園區登場个鹹菜入甕活動。 我們就是帶小朋友跟大朋友一起採，採採採採採採芥菜。芥菜採完之後呢，我們就會放到甕裡面，讓它發酵變成酸菜。那我們酸菜之後再拿出來曬，曬完之後就會變成覆菜。希望從小到大都可以從食農開始扎根，讓大家認識我們國產食材。 芥菜係年下个重要作物，往擺客家庄家家戶戶就蓋會同佢滷來放。一種芥菜有幾下種食法，跈等滷个時間、曬燥个程度，還過保存方式無共樣，做出鹹菜、覆菜、鹹菜乾，乜代表著一代傳一代个生活智慧。 係𠊎俚客家人呢，佢有留糧个習慣，頭擺人當有智慧，恁利用鹽來脫水，還來分佢菌相繁殖，達到酸化保存的作用。拿來曬半燥个時節，吼，這樣个保存，開始係覆菜，吼，還過了，分佢做過曬啊燥掉，開始安到梅乾菜，吼，所以佢逐隻階段啊，个味道會無共樣。 細人个時節，差毋多該春分下，排一排都愛釣。𠊎兜細人會嗶嗶跳，嗶嗶跳，老人家喊𠊎扶該个窗戶欄杆，釣時好準。𠊎公𠊎婆係擎等棍仔，像這高高大大，其實擎等棍仔都愛釣。一方面係平衡，無分釣忒縮忒，平衡佢个力量。參菜頭乜釣到當準，酸菜發酵乜好好食。 把這顆芥菜幫我放在你的籃子裡面，好不好？ 毋單止體驗了弄鹹菜、滷芥菜个過程，細人仔還搞了大型芥菜桌遊，透過遊戲關卡，對種、採收、滷到食飯桌，歸下會了解芥菜个生命過程，對遊戲當中加深了對食農教育還過客家文化个認識。 是要帶著這個是黑色的芥菜種子到那個格子去，然後他們就要把種子打開，裡面會有綠色的布，就要模仿種子長成芥菜的樣子。然後第二個階段的話，就是他要把它曬成酸菜，那我就要把我剛剛裡面做成的芥菜帶到他的區域去，那我們就會有一個黃色的袋子把它裝進去，把它模擬是我把它放到甕裡面的動作。 有啊，有，這邊還有兩瓶。已經蓋子蓋起來了。 挑厚的裝，然後挑薄的塞。 大人係在脣頭同曬過个鹹菜，擠到玻璃罌仔肚，練習仰仔做覆菜。 我會先從葉子，葉子就是因為葉子比較柔軟、比較薄，它比較可以好好的去塞。然後梗的話不要亂塞，梗的話你可能要稍微有這種折的概念，對。然後先把你的基底塞滿，你上面就會很好塞了。然後邊塞的話，像這個，它的熟成度還不夠啊，所以這個水要邊塞邊把它擠掉。 一頭芥菜一把鹽，透過日曬滷過，跈等時間變化，轉換做鹹菜、覆菜、鹹菜乾這兜恁多無共樣个風味。這乜係客家老祖公理好惜福保存食材个智慧。